আব্বা, তাহলে আমরা যাইগি? বাবু, বাসার কদিন আইছস, একটা রাইত থাইকা যাস না, বাপর কান্দা। আপনারে তো আব্বা আমি বালাইলা বুঝাইয়াও কইলাম, আমি কত ঝামেলা ফালাইয়া আইছি। আর এদিকে আপনার বৌমারও তো স্কুল, ই অবস্থায় আমরা থাকমু কিলা? বহুত সমস্যা আছে আব্বা। ওই আব্বা, আমরা আইমুনে আবার, আজকে যাইগি না কিতা? হয়। ও ভাই, আব্বায় যখন তুমি একটা রাইত থাকি যাও বাবা। আরে, তুমিও যেমন বুঝো না, আব্বায় জানো বুঝরা না, বুঝরা না। আমরার কত কাম কাজ থই আইছি, তান অফিস, আমার স্কুল, কত ঝামেলা। তাইরে অত তাই ওখানে না, হন গো বইন, ও যে তোর ভাবি আইছইন খালি তো আব্বারে দেখবার লাগি, তাইন ই টাইমে আইবা কিলা? স্কুল খোলা জানোস না নি? আর ভাইর তো ব্যবসা, ভাইও ব্যবসা একটু আটাইলাই, তানরও অফিস বন্ধ, এরপরে একলগে আইমু, আইয়া কদিন থাকিয়া দেখিয়া দরকার অয় যাইমুনে, কিন্তু এখন থাকা যাইতো নায়। আব্বায় যতউ কউক্কা, তুই আব্বারে একটু বুঝাইস। ওই, অখন থাকা যাইতো নায়। আচ্ছা ভাই, আচ্ছা ভাবি, আজকে তো ছোট ভাই আইবা, দেখমুনে তাইন থাকইন নি। তুমার তানর বেশি দরকার অইলে যাও গিয়া, আব্বারে আমি বুঝাইয়া কইমুনে। আচ্ছা, যাও। তুমি তাইন যে দয়া করি আইছো আমারে দেখাত, অখানও শুক্রিয়া। আর কিতা করমু? যাও, যাইতে যখন যাও। আব্বায় মনে হয় রাগ করি দিছইন। আব্বা রাগ করবা না, কারণ অইছে কি, আমরা তো ব্যবসা মেলাইয়া হিবায় ঠেকি গেছি, এর লাগি আর সময় দিতাম পারলাম না। আর আপনার যে বৌমা, বৌমায় শখ করি মাস্টরি থামাই গেছইন, হিখান ফালাইয়াও আইতা পারইন না। বন্ধ বন্ধ অইলে এ সময় দেখমু চেষ্টা করিয়া। আর আমি যে জিনিসটা কইরাম আপনারে, টেকা পয়সার কুনু সমস্যা অইলে আব্বা ফোন দেইন জানি, আমি টেকা পাঠাইমুনে। আর কিতা কও? ওই, আর ছোট আফার বিয়ার ব্যাপারে ওজন মাত কথা অইছে না নি? তানরও বিয়া দেওয়ার অখন বয়স অই গেছে, বিয়া শাদির ব্যবস্থা করউক্কা। করউক্কা, আব্বায় ব্যবস্থা করউক্কা, আমরা লাগলে যতখান করা লাগে করমুনে। না, আমার ফুড়ি তো, আমি তো বিয়া দিতামউ অইবো। আর যদি বিয়ার ব্যবস্থা করিলাই, তে তুমার তো সাহায্য লাগতো নায়, আমার আল্লায় যা দিছইন, ও তো হোক। অগুন দিয়াও আমি পারমু। আব্বা, আপনে মনে হয় আবারও রাগ করি মাতরা। রাগ করার কুন্তা নাই আব্বা, একটু ব্যস্ততা বাড়ি গেছে, সবতা মেলাইয়া ঠেকি গেছি। আর আপনে যেহেতু আছইন বাড়িত, বইনও আছে, বিয়া শাদির সম্বন্ধ আইলে তো অনু আইবো, আপনে এর ব্যবস্থা করউক্কা। না, আমি করমু, করমু। তুমি তো ইতা লইয়া টেনশন করিও না, তুমি তো ইতা লইয়া টেনশন করিও না। আব্বা বোধহয় রাগ করিয়া মাতরা, না তো রাগর কিচ্ছু নাই আব্বা। না গো মাই, না গো মাই, আমি রাগ কররাম না। আমার ফুড়ি, আমার তো মাথার টেনশন আছে, আমি তো বিয়া দিতামউ অইবো, দিলাম। আচ্ছা, তে আচ্ছা, তে তুমি তে যাইতে গেছে রে, যাও। আব্বা ঘুমাই গেছইন নি? না ঘুমাই। এরা গেছে কি নি? ওই আব্বা, তারা তো রিজার্ভ গাড়ি লইয়া আইছলা, দিয়া আইছি আব্বা, অইয়া গেছে। অত করি গো মাই ফোন দিয়া আনলাম, কত রিকোয়েস্ট করলাম তারারে আইবার লাগি, আর আইলো যদি রিজার্ভ গাড়ি লইয়া আইছে, তারা প্ল্যান করিও আইছে, ইনো থাকতো নায়। আমি কত চেষ্টা করলাম রাখবার লাগি। আচ্ছা আব্বা, আপনে ইতা লইয়া চিন্তা করইন না যেন, তারা তো চাকরি চুকরি কররা, এখন ঝামেলা বেশি, ব্যস্ততা বেশি, আইবানি। হায় রে ফুয়াইন, ও ফুয়াইন, বাপে তুমরারে মায়ার লাগি আনি রে, টেকা পয়সার লাগি না, টেকা পয়সার লাগি আনি না রে ফুয়াইন। বাপ মরবার সময় যদি তুমরা কান্দাত না থাকো, তে আর থাকিয়া কিতা করতায়? আর কিওর বাপ আর কিওর ফুয়া? বাপ ফুয়ার সম্পর্ক তো অটুট। বাপে ফুয়াইন্তরে দেখতো মরার সময়, এক ফুটা পানি দিতায় মুখর মাঝে। এর লাগি তো সন্তান, সন্তান তো আর কুনটার লাগি নায় রে। তুমরা খাওয়াইবায় আর আমি খাইমু, আর তুমরা ফিন্দাইবায় আর আমি ফিন্দিমু, অউ আশায় আমি বই রইছি নি রে? আমি আমার ব্যবস্থা আমি করি রাখছি। ও আব্বা, আপনে হুদার খামোখা ইতা চিন্তা কররা। কিওর কিতা অইছে? তারা আইছইন, মায়া আছিল দেখিয়া তো আইছে। আপনে কেনে খালি মরার কথা কইন, কথা কইন? আপনে মরলে আমার কিতা অইবো? আমার কিতা আর কেউ আছে নি? তারার মায়া আছে, আইবা, যাইবা, দেখবা। আপনে খালি ইতা মাত মাতইন না যেন, আমার ইতা মাত হুনলে কষ্ট লাগে। ও গো মাই, অখান তো আমার ডর। আমি মরি গেলে তোরে আর কে দেখবো আর কে কিতা করবো? আমি চাইরাম যে আমি জিন্দা থাকতে তোরে একটা কিচ্ছু করিয়া যাইতাম। ও আব্বা, আপনে ইতা চিন্তা করইন না যেন। আপনে কিচ্ছু খাইতা নি? কালকেও গোসল করছইন না, আমি একটু গরম পানি করিয়া আপনারে গোসল করাইয়া দিমু। আর ভাই যদি আইন তে তো আইবা, কিতা খাইতা কউক্কা আমারে, আমি কিতা বানাইয়া আনি। না গো মাই, কুনতা খাইতাম না। এক কাম কর, এক গ্লাস পানি আন। আচ্ছা, তে আমি লইয়া আইরাম পানি। আচ্ছা। আল্লাহ, আমার ফুড়িগুতারে লইয়া এমন বিপদো পড়লাম। তুমি আমারে, আমার ফুড়িগুতারে এক দিক না লাগানি পর্যন্ত তুমি আমারে নিও না। ওয়ালাইকুম সালাম। আইছো নি রে পুত? আর আইও কিতা করতে? বড় ফুয়ারে আনলাম, অত ফোন দিয়া আনলাম, থাকবার লাগি কইলাম, থাকলো না। তুমিও তো যাইবায় গি অখন। আব্বা, আমরা হবে মাত্র আইছি। ইয়াল্লা, ভাই ভাবি দিকে আইছে। আব্বা পানি খাইতেন? ওই আব্বা পানি খাইতেন। আব্বা, পানি খাও। আপনার ওটা কুনাই কুনাইয়া মাতে, এর লাগি উচ্চ অয় না আব্বা আবার। আমি যেমন আগে থাকবার লাগি আইছি না। আমি যদি থাকি না, ব্যবসা দেবো কিলা? কে দেখবো আমার? কউক্কা চাইন আপনে। এই, অত ফোন দেওয়ার দরকার কিতা, কও চাইন? হ্যাঁ? ফোন দিতে দিতে একেবারে মরি যাইরে দেখরাম। আব্বার কিতা অইছে? দেখরাম তো ভালা আছইন। ইয়াল্লা মাবুদ, যে পেরেশানি করি লইয়া আইলায়, তুমার কথা তো লাগছে আব্বা অউ যাইরাগি যাইরাগি। কই, দেখরাম তো ভালাউ আছইন। অয় গো মাই, আল্লায় যদি নিতাগি, তাইলে তো ভালাউ আছিল। আমি আর কেউরে কষ্ট দিলাম না নি। তুমিতাইনও বারবার আইয়া কষ্ট করলায় না। আর কেউরে বিরক্তও করলাম না। আব্বা, ই কি জাত মাত মাতইন? ইনো বিরক্ত অওয়ার কিতা আছে, কউক্কা চাইন? আপনে অসুস্থ, হিলা তো অসুস্থ না যে এই মুহূর্তে আওয়া লাগবো। আপনে কইছইন আমরারে দেখতা, আমরা আস্তে আস্তে আইলাম অনে, ধীরে স্থিরে আইলাম অনে। ইখান উড়াতাড়া করি আইছি, ইখান তো বুঝরা আপনে। ভাবি, ভাই, আব্বার কথা মনো কিচ্ছু নিও না। তাইন তো একটু বেমারে মুখ তিত্ত অই গেছে গি, এর লাগি আবুল তাবুল মাতরা। আপনারা বউক্কা, আমি চা নাস্তার ব্যবস্থা করি। তান কিবা মুখ তিত্তা? তোর কিতা অইছে? তুই বারবার ফোন দিলে কেনে? তাইন খালি কইরা আপনারারে দেখতা। জানে টানে মনে কয়, সারা রাইতও ঘুমাইছইন না। কইতা ফোন দিয়া কইবা ইন্তরে আইবার লাগিয়া, একলগে দেখিলিবা সবরে। ইলা কষ্ট না দিলেও পারতায়। ভিডিও কল একটা ধরাইয়া দিলাইতায়, ভিডিও কলও দেখিলাইতায়। অত আইছি, দেখছি। অখন সাত মিশছে নি সবর? আরে বাবা, আইছি, খুব খুশি অইছি, খুব খুশি অইছি। তারা কুনতা দেখো মাই? জি না, জি না। বাবা, আমরা কিছু খাওয়াত আইছি না, আপনারে দেখাত আইছি, আপনারে দেখিলাইছি। আর খাওয়ারও টাইম পাইছি না, খাওয়ারও টাইম পাইছি না। খাওয়ার মাঝে মাঝে ফোন দিরে, আইবা নি, আইবা নি, আইবা নি, আইবা নি। শেষ করি লাইছি। হগুরা চাপা আগে আমি খানি নিবে। আমরা খাইবার লাগি আইছি। ই কিতা কও ভাই, খাইয়া যাইতায় না? আমিও তো কষ্ট করি রান্ধিয়া থইছি। বড় ভাই ভাবিরে লইয়া খাইয়া গেলা না, ইয়া না খাইয়া গেছইন গি। আপনারা কইরা না খাইয়া যাইতা গি? ইতা অইতো না, খাইয়া যাওয়া লাগবো। আমি রান্ধিয়া থইছি আপনারার লাগি। ওরে মায়া রে, ও বইন, অত মায়া দেখানি লাগতো নায়। আমার ঘরো রান্দা বাড়া আছে, আমরা বাড়িত গিয়া খাইমুনে, ওকে? তুমি ইতা চিন্তা করা লাগতো না। আচ্ছা গো বৌমা, তোমার বেশি তাড়া অইলে যাওগি, যাওগি তোমরা, যাওগি রে বাবা। জি আব্বা, তাড়া আছে। আপনে কিবা মনে করছইন আমরা অবসর? অবসর না আব্বা। আপনে যেলা অবসর মনে কররা, মনে কর দুনিয়ার সব অলা অবসর। আরে পুত, ব্যস্ত মানুষ। যাও আর কি। আমি দোয়া করি তোমার উন্নতি হোক। মরার খবর পাইলে আইও। আর আরেক কাম করিও, মরার খবর যদি পাও, আইও আর কি। আচ্ছা আব্বা, আপনে কিতা অতা মাতার লাগি আমরারে আনছইন? অতা মাতার লাগি আপনে আনছইন আমরারে, কউক্কা চাইন। ও একটা মাত অইলো নি? কিতা, থাকতা না যিতা গি? তুমি পাগল অইয়া আইছো, এখন আমারে কেনে জিগা করে? কও চাইন, কিতা লাগি আইছলায়? তাইরে জিগা করো, তাইরে জিগা করো কিতা লাগি আইছি। ফোন ধরিস, ফোন, ফোন ধরিস, ফোন। আচ্ছা, আইছো যেবলা, 2-3 মিনিট বইয়া যাইমুনে। আচ্ছা, চা এক ফুটা দিলা। তুই চা খাইতায় নি এখন? চা খাইলে আরো আধা ঘন্টা লস অইবো। আচ্ছা, অন্যদিন খাইমু। আব্বা, যাইরাম। ওগো বইন, ইমার্জেন্সি কুচ্ছু না অইলে ফোন দিও না। অতে তানরে ফোন দিয়া বিরক্ত করো, ইটা কিন্তু ঠিক না। আহা। তাইন কামে কাজে থাকইন, ইখান তুমার বুঝা লাগবো। মাতছি তো, তাই ছোট মানুষ, ওটা তাই বুঝে না। তুমি জানো না নি, তুমার বইন একটা। লাগছে স্যার। আসসালামু আলাইকুম। তাই আনি বেটা। জি, ভালা আছইন নি স্যার? ও, তোর আব্বারে দেখাত আইছলে নি? জি, আব্বারে দেখাত আইছলাম। বড় ভালা কাম করছত রে বাবা। জি স্যার, খানো খানা ফোন দিয়া আনাইছইন, বুঝছইন নি? লাগছে না জানো কিতা অইগেছে। আইয়া দেখি না তেমন কুন্তা নাই। বুঝরা না তো, কত ব্যবসা ফালিয়া আইছি। আপনার শরীর ভালা আছে নি স্যার? অয় রে বাবা, তুমার বাপে গপ করছিলা, তুমি তাইন দুই ভাই বুলে ভালা ব্যবসা উবসা কররায়, চলরায় ফিররায় ভালা। কিন্তুক রে বাবা, মাঝে মাঝে আইয়া তুমার আব্বা গুতারে দেখিয়া যাইও। জি অয় স্যার, হউর কিতা আর বাপ কিতা, অউ তো ফোন পাইয়াউ আইছি। অয় গো মাই, তুমি যে ভালা মানষর ফুড়ি, ব্যবহারেউ বুঝা যার, কারণ বাপরে আর হউররে এক চউখে দেখরায়। ও তেরা মিয়া, জি? তুমার বাপে আমার লগে মাঝখানে একদিন গপ করলা যে গুপ্তধন কিতা, ইগুর খবর কুন্তা জানো নি? গুপ্তধন? কুনানো স্যার? ও বেটা, তুমরার বাড়িত বুলে। ও, জি অয়, জানি স্যার, ইটা জানি। ও, তে তো মনে কয় তুমার বাপে তুমার লগে গপ করছইন। জি অয়, একটু ইঙ্গিত দিছইন আমার বাপে। হ্যাঁ। তে, যাই গি স্যার? আচ্ছা, আচ্ছা রে বাবা। আসসালামু আলাইকুম স্যার। আচ্ছা বাবা। যাও। বাবুটা দেখতে লাগে সুখে আছে, আল্লায় ভালা রাখউক। গুপ্তধন? ও কাজলি, আমরা তো স্যাররে কই দিলাম হুজুকে, আমরা জানি, কুন্তা তো জানি না। বাপে স্যারর লগে মাতলা, কই আমার লগে তো মাতলা না, বড় ভাইসাবর লগে মাতলা না কিতা? বুঝার দরকার আছে। আসলে তো বুঝার বিষয় আছে। এরে হুনো, তুমি একটা কাম করো, এখন তো কিমান আমরা আইছি, তুমি আবার যাও, গিয়া তুমি আব্বারে বুঝাইয়া কও। আর নাইলে তুমার বইন আছে না নি, বইনে সবটা জানবো, কারণ তাই বাপর কান্দাত থাকে সব আগে সময়। বড় ভাইসাবরে ফোন দিমু, ফোন দিয়া বুঝমু তাইন কুন্তা জানইন নি। ইলা যদি কিছু অইয়া থাকে, তে তো আমরা ইলা যেলা বাপরে দেখতাম পারলাম না, ইতা করলাম, তে তো বাদে সবটা থাকি বঞ্চিত অইমু। না, না, বাড়ি আমরা ছাড়ি দিছি, কিন্তু গুপ্তধনটা কিতা, এগুতা কিন্তু বঞ্চিত অইতাম পারি না। না, না, ইটা তো ছাড়া যাইতো না। একটা টেনশনো পড়ি গেলাম। এ না, দেখি। তুমি টেনশন লওয়ার কিছু না, কিন্তু আমার একটা সন্দেহ লাগে, তুমার বড় ভাই কিতা কইবা নি? তাইন যদি জানইন না, তারপরেও তো কইতা না, আমার মনে অয় না কইবা। তাইলে মোবাইলে মাতিয়া দেখো, কিতা ব্যাপারটা, তাইন জানইন নি। জানিয়া যদি না জানা বান করইন, তে আমিও কৌশল অই খবর লইমু। এরে, ছোট ভাইয়ে যে কইলা, ইতা হাছাউ কইছইন নি? হে আমার লগে মিছা মাততো নায়, হাছাউ কইছে। এর লাগিউ কইছে যে ইনো গুপ্তধনর একটা বিষয়, বুঝছো নি? বাড়িত যাওয়া লাগবো আমরা। তে হুনো, দেরি করার দরকার নাই, আমরা যত সকাল যাই, বুঝছো নি? গিয়া আব্বার সেবা যত্ন করি, সেবা যত্ন না করলে কিন্তু কিচ্ছু পাইতায় নায়। আমি মনে মনে চাইছিলাম তুমারে প্রস্তাব দিমু, তুমি যখন নিজে থাকিউ কইরায়, তে তো বিষয়টা বুঝিলতায় পারছো। ইখান আর প্রস্তাব দেওয়া লাগে নি, ইটা তো আমরার লাভর লাগি যাইতাম। আমরার লাভর লাগি যেহেতু যাইতাম অইবো, তাইলে আর লেট করতাম নায়, আমরা যাইমুগি। আচ্ছা, একটা জিনিস তুমার কিতা মনে অয়? আমার মনে অর যে আব্বায় বারবার আমরারে যে ফোন দিয়া নিতা, কুন্তা একটা জিনিস কইতা, তাইন চেষ্টা করছইন, কিন্তু আমরা তো তানরে সময় দিছি না। এর লাগি আমরা আগে যাইমুগি, গিয়া এই জিনিসগুলা আগে আব্বার গেছ থাকি বুঝতাম অইবো, গুপ্তধনটা কিতা আর কই আছে বিষয়গুলা। অয়, বেশি দেরি করা যাইতো না, চলো আমরা যাইগি তো। আর হুনো কিতা কই, ইয়ো, গিয়া কিন্তু তুমি টেঙ্গা টেঙ্গা মাতিও না, বুঝছো নি? আব্বার সেবা যত্ন করিও, যেলান আব্বার মন ভুলানি যায়, কিছু পেতে হলে কিছু দিতে হয়, বুঝছো নি? আরে রে, ইয়ো, ছোট ভাইর বউ দেখছো না নি, কিলাখান যে মিজাজ করিয়া মাত কথা, বুঝছো নি? তারা যাইবার আগে কিন্তু আমরা যাইতাম। নাইলে ছোট ভাই বুঝিয়ে চালাক, বুঝছো নি, আব্বার মন ভুলাই ফালাই দিবো একবারে। তেরার ফোন পাওয়ার পর থাকিউ আমার মাথার মাঝে আমি অনেক জিনিস হিসাব নিকাশ করলাম। হিসাব যেটা মিলাইছি, যদি আগ মুহূর্ত যাইগি তেরা আইবার আগে, তে আব্বার মনর ভিতরে আগে আমরা হামাই দিতাম। ঠিকই কইছো তুমি, ছোট আর ছোটর বউ যে চালাক, যদি আগে যাইতো পারে, আব্বারে ফুসলাই ফাসলাইয়া, বুঝছো নি, রাজি করাই লইবো। আর হকলতা তারা লইয়া যাইবোগি, আমরা কিচ্ছু পাইতাম নায়। গুপ্ত ধন বলিয়া কথা। এরে, হুনছিলাম ওই যে মাটির তলে গুপ্ত ধন থাকে, ওতা নি, হ্যাঁ? ইটা কিন্তু যেই সেই ব্যাপার নায় ও। চলো, চলো। হয়, হয়, হয়। হে যে বাটে ফোন করিয়া কইছে, বুঝা গেছে বহুত টেকা পয়সার বিষয়। গুপ্তধন তো বহুত জাতর আছে। ইটা মনে হয় বিরাট আকারর একটা বিষয়। এরে, দেখছো নি আব্বা কত চালাক, আমরা অতদিন ধরি যাইরাম আইরাম, এদিনও গিয়া আইলাম, আমরারে কইলা না, ছোট ভাইরে কইছইন, দেখছো নি? না, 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 না। তোমার বুঝাত ভুল আছে। কিতা? ছোটয় হে বুদ্ধি করিয়া জিনিসটা বার করছে। আব্বায় তো কইবার সুযোগ পাইছইন নি আমরারে। যেমন আমরারে পাইছইন না, এমন তারেও পাইছইন না। আর আব্বায় আমারে তো অন্য লাখান দেখইন, অন্য লাখান হয়তো কইতার চেষ্টা করছইন, কিন্তু ওই যে তোমার ওটা দেখাইয়া উড়াতাড়া করিয়া আইলাম না। আসলে আমরারও দোষ, আব্বায় মনে হয় ওটা কইতা করিও আমরারে থাকার কথা কইতা। আমরা তো থাকি না, খালি উড়াউড়ি দেখাইয়া আইওই। ভাগ্য ভালা। বুঝছো নি? আমার ভাইয়ে খবরটা আমারে দিছে। অয়, তখন হুনো তে, খালি ভাগ্য ভালা কইলে অইতো নায়, আগে আগে গিয়া কিন্তু আমরার খান আমরা ব্যবস্থা করা লাগবো। ও কিতা, তুমি অনো আইয়া বই থাকলায় নি, কও চাই, হে? ওলা বইয়া চিন্তা করলে অইবো নি, হে? তুমি চিন্তা করো, হিবায় গিয়া দেখো, ভাইসাবে কিবা এক দিক লাগাইলিছইন। না, না, অত সকাল তাইন কই থাকি দিক লাগাইবা? কই থাকি দিক লাগাইবা? তুমি তো খবর কইয়া তো বেড়াটা লাগাইলায়। আমি তো খবর কইছি না, আমি কইছি তাইন জানইন নি। অখন দেখি তাইন জানইন না। আমারে জিকাইলা, তুমি খবর পাইলে কিনা? আমি কইলাম, না, ও মাস্টার সাবে জিকা করছে। ও তাইন হুনছইন। আসলে দিছো। ঘুমন্ত মানুষরে জাগ্রত করিয়া দিলাইছো তুমি। বুঝছি, আমার ভাই তো, তুমি তো বুঝতে অইবো। গুপ্তধন যদি কিছু থাকিও থাকে, আব্বায় কিন্তু দুইজনরে সমান তালে বাটিয়া দিবা। এরে, ভাইসাবে যদি দিক লাগাই দেইন, তো তুমি আর চিন্তা করিও না, তুমি গুপ্তধনর আশায় থাকবায়। ইটা বই থাকো, কুনুদিনও পাইতায় না, অলা আশায় আশায় দিন আস্তে মাতো, গুপ্তধন করি ব্যাপার, মানষে হুনলে কিতা কইবো? না জানো কুন ডাকাইতরে আনি হারাইবায় ঘরর ভিতরে। এখন কিতা? অনো বইয়া বইয়া চিন্তা করতায় নি? যাইতায় না? যাই, গিয়া এক দিকটা লাগাই আমরাও। গিয়া তোমার টুটখানটা কন্ট্রোল করিও। আমার বইনর লগে তো ফেত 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 লাগাই দেও। ইতা সবতা আব্বায় দেখইন কিন্তু। বাদে সিস্টেমে সিস্টেমে বড় ভাইসাবরে সবতা দিবা। আর তোমার মুখর কারণে আমারে ফকির বানাইবায় তুমি। না, না। গুপ্তধন করি কথা। তুমি যেলা কইবায়, আমি অলা মুখটা লাগাম দিয়া রাখমু নে। লাগাম দিলে অইতো নায়, মিঠাই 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 মাততে অইবো। বুঝছো নি? তোমার যে বাপ, কিতা যে কইতাম, আইজ অয়টা দিন ধরি আমরা অত সেবা যত্ন করি, আমরারে কিচ্ছু কইলা না। তুমি তাইন তো পেটর ফুয়া, তোমা তানরে কইলা না। ও তিন না 13 মাস্টর, মাস্টরর গেছে হকলতাউ কইলাইলা। না, না, কাজলি, ইখানো আমরারও কিন্তু দোষ আছে। অউ যে তুমি কইরায়, সেবা যত্ন করছি, কই? কুনদিন আমরা বাপর কান্দাত বইয়া সুন্দর করি মাতলাম, কুনদিন সেবা যত্ন করলাম, যাই আর আই। ইখানো আমরার দোষ আছে, এরলাগি তো মনে হয় আব্বায় কইরা না গুপ্তধনর কথা, কারণ তান মন রাখতাম পারছি না আমরা। অখন থাকি তান কান্দাত যাইমু, তান সেবা যত্ন করমু, কতদিন অনো পড়ি থাকমু, এক জোড়াই দিতাম নায়, হিলবুরু বাসো লাগানো থাকমু, তান সেবা করমু। আমরা তো সেবা করছি না, আমরার দোষ আছে, দোষ না আইলে করতে না। দেখো, যতখান আমরা পারছি অতখান করছো। তুমি চাই চাকরি লইয়া ব্যস্ত থাকো, আমি আমার অফিস লইয়া ব্যস্ত থাকি। এরপরেও যতখান করলাম, কয় বউয়ে করবো, কুন ফুয়া ইলাখান করিলিবো? তুমি কও চাই। যতখান পারা যায় অতখান করলাম। ঠিক আছে, তুমি যদি চাও আর একটু সময় দিতাম, আমি না অয় দিলাম, কুনু সমস্যা নাই, দিমু। না, নিয়ত করিলিছি আমি। অখন যখন যাইমু, কতদিন থাকমু, কাপড় পরে বারে বেশি করি লইয়া। ভাইসাবরে জানাইতাম না, আমরা যাইমু। ভাইসাবরে জানানি লাগতো না, গিয়া পাইবা ভাইসাবরেও কিবান হনো জি না, এক মাস ধরি। অত শিয়ানা না তাইন, আমার লাখান তাইন অত শিয়ানা নায়। আর মোবাইল দুইটা বন্ধ রাখবায়, ভাইসাবে ফোন দিলে যাতে পাইন না। এর ভিতরে আব্বারে কইয়া, মানে, কিলা গুপ্তধন খুদানো, যার খবর লই দিতাম, যেতাম পারতাম। আমার বইন, আপন বইন, বইন আমারে কয় না। ইয়া মাবুদ, অত মায়া করি তাইরে। আচ্ছা, তুমি বুঝাই, আব্বায় যদি আমরারে গুপ্তধনর সন্ধান দেইন, আমরা কই থাকমু? আমি হাটো ঢুকি, ইটা মাতার দরকার নাই। গুপ্তধন করি কথা। আব্বা, এখন কিতা শরীর তো মোটামুটি মনে হয় সুস্থ লাগে। অয় রে বাবা, অখন পুরা সুস্থ, পুরা সুস্থ আমি। যতদিন আপনে পুরাপুরি সুস্থ অইতা নায়, আমরা আপনার অনো থাকমু, আপনার সেবা করমু আব্বা। আচ্ছা, নি? জি। ইয়া আল্লাহ। আপনার সেবা দরকার। ভাইসাব, খুব খুশি অইলাম। তুমি দেখি আমারে না জানাইয়া আইলায়। অয় রে ভাই, আইছি। ওই অখন শরীর কিতা? ভালা আছি, ভালা, ভাবি? ভালা। অয় রে ভাই, ভালা। ভালা রে, অখন বহুত ভালা। বহুত ভালা। অয় না, আব্বার শরীর মোটামুটি ভালা। আর যতদিন আব্বার তাতে কুনতা লিম দিত না। কিতা অইছে ভাইসাব? আমারে কইয়া আইলে কিতা অইলো না তোমার? ও ভাইসাব, ইয়ো, তো উড়াউড়ি করি আইছি আমরা। ইয়া আল্লাহ, ভাবি ভাই, আপনারা দেখি আইছইন। এই, পাকনামি সব সময় করতে পারোস। ইয়ো অতটা দিন ধরি ফোন দিলে না, ফোন দিলে না। আমরা কিবা কামে কাজে থাকি, তুই তো ফোন দিতে আছলে বে। খালি তাই ফোন দিয়া অইতো নি বা? আমরা তো, আমরার মায়া আছে না নি, মায়ায় ভাই। আমরা একটা দায়িত্ব আছে না নি আব্বার প্রতি? না, না, দায়িত্ব তো হকলরও আছে, আমরারও তো কুনু অংশে কম আছি নি, কও চাইন, হকলরও আছে। ও গো বইন, তোরে নু কইয়া গেলাম এদিন, কুনু কিছু লাগলে ভিডিও কল দিতে, ভিডিও কলটাও দিলে না, কল দিলে কল ধরস না, অত ব্যস্ততা কেনে গো? ব্যস্ত না ভাবি, এদিন যে গাইলাইছলা আমি ডরাই গেছি, এর লাগি ফোন দিছি। দূর, গাইলাইছে বুলে। আব্বায় কিতা মাতে বে? ও গাইল নি, হ্যাঁ? ভাবি, এ তো গাইল দিতে। আচ্ছা, ছোট, ইতা থাক, আমরা তো আবার ফোন দিলে। আব্বা, আব্বা, আমি কইতাম চাইরাম, কাম কাজো আটাইয়া আইছি। আর আপনে পুরা সুস্থ না অওয়া পর্যন্ত থাকমু, চিন্তা করবা না। আমিও কই, আব্বা যখন অসুস্থ বোধ কররা তে আমরা আইয়া দুইজনে আইছি। অনে যদি না মাততাম, আইলে না অনে। আমরার কিতা দায়িত্ব নাই নি আব্বারে দেখার? আছে তো। ভাবি, আর কিতা খবর তে? না রে ভাই, আলহামদুলিল্লাহ, ভালা আছি। তুমরার খবর কিতা? ছোট, তুমরা কয়েকদিন পরে আইলে না নে? আর আমরা তো আছিউ, অত উড়াউড়ি করি আওয়ার দরকার আছিল কিতা? না ভাবি, আইছইন ভালা অইছে। সব একলগে থাকলে আমার যে ভালা লাগে, আজকে আমার যে ভালা লাগে, সব আইছইন। আচ্ছা। ভাবি লাগলো আমারে দেখিয়া বেজার অইগেছো। তুমার যেলা হউর, আমারও তো হউর, আমার অধিকার নাই নি, কও চাইন? বাপ কিতা, হউর কিতা? অসুস্থ মানুষ, আমি আইছি কই না একটু সেবা যত্ন করমু নে। দোয়া খালি একলা তুমি পাইতায় নি, আমরার কিতা দোয়া পাওয়ার শখ নাই নি? না কিতা কইন আব্বা? অয় গো মা। ছোট, দেখি রাগ করিলাইলে না কিতা? না, রাগ করতাম কেনে? না, রাগারাগির কিচ্ছু নাই গো মা। তুমি তো সব আইছো, আমি খুব খুশি অইগেছি, খুব খুশি। আমার ফুয়া, আমার বৌমা অকল। এই, ইলা শান্তি আর কই পাই? কিতা রানছো? আছে রান্দা, বালা তরকারি আছে ভাই। একলগে সবে খাইমু, আমার যে বালা লাগবো। অয় গো মা, বালা করি রান্ধো, বালা করি রান্ধো। ওই আব্বা, আইজ আমরা সবে একলগে খাইমু। সব একলগে খাইমু আজকে। না কিতা ছোট? অয়। বড় ভাই, থাকবা না? অয়, থাকমু। আব্বার সেবা যত্ন যতখান পারি সম্ভব করতাম তো। ভাই, এখান জিকানি লাগে নি। আমরা তো আইছি থাকার লাগি। ওষুধ সবতা আছে নি? কিছু লাগবো না ওষুধ? সব ওষুধ আনিয়া রাখি দিছি আমি। লাগলে কুনতা ভাইরে কইস। না, কিচ্ছু লাগতো না। ও বইন, তুমার কামো সাহায্য করা লাগবো নি? সাহায্য করা লাগলে ভাবিরে কইতে পারো, কুনু সমস্যা না, ভাবি তুমারে সাহায্য করবো। জি না ভাবি, তা আমি রাত্রে সবতা রেডি করি রাখছি। ভাইও আইবা, আমি মনে মনে আমার কিতা লাগে, খালি খুশি খুশি লাগে। আমার জানে কর, মানে কিতা যে বুঝাইতাম পারাম না, কেনে যে অত খুশি লাগে। আমার আব্বার লগেও আজকে সারা সকাল বইয়া গপ করছি, খুব ভালা লাগছে। রান্দা বাড়া সব রেডি, আপনার কিচ্ছু করা লাগতো না। এই, মুখ বন্ধ কর। মাসি বন্ধ, মুখ বন্ধ। খুশি এই তো। বড় ভাই সাহেব, আব্বারে জিজ্ঞাসা করুক, এখন কিলা লাগে তান? কিলা লাগে আব্বা? অয় রে পুত, অখন আমি খুব বালা, খুব বালা। বুঝছো নি গো বৌমা? আর অখন যদি আমি মরিও যাই, আমি কবরো গিয়াও শান্তিতে থাকতাম পারমু। তাই আছলো আব্বার কান্দাত। তাই সবতাউ জানে, কিন্তু আমরারে কইতে চায় না। ও সঞ্জু, সঞ্জু। জি ভাবি। বইন আমার, ওদিকে আও না একটু। সঞ্জু। জি ভাবি। ও, অনো বও, অনো বও, অনো বও, বইন। বইন, তুমার লগে মাত আছে। কিতা ভাবি? তুমার কিবা আব্বার লাগি কষ্ট লাগে না? আমরারও কষ্ট লাগে, কিতা করমু? মানুষ তো সারা জীবন থাকে না রে বইন, সবর তো একদিন না একদিন যাওয়া লাগে। যাওয়া দি লাগে, ওই। দুনিয়াত আগে পরে আর কি। ইতা লইয়া মন খারাপ করিও না, বুঝছো নি? আমরা তো আছি। ওই, এখন তো আমরা দুইজনও তোমার সবতা না, সবচেয়ে আপনজন। ওই ভাবি, আমার তো আর কেউ নাই। তুমি তাইন ছাড়া আমার কেউ কান্দিও না, কান্দিও না, কান্দিও না, কান্দিও না। তুমি কান্দলে আমরার যে কষ্ট হয়। আচ্ছা গো বইন, এখান কথা জিগাই তোমারে, মনো কুন্তা নিও না। কত অইলো গিয়া, আব্বায় যে মরিয়া যাওয়ার আগে গুপ্তধন ডাকে একজন, এগুন কুনানো রাখছইন, কিতার মাঝে রাখছইন, ওগুন তো আমরারে বার করিয়া দাও। না কিতা বড়? অয়। আর এগুন তো এখন আমরারও নানি, আমরা মানে আমার, তোমার, বড়, সবর। আমরা সবর। ওগুন তো কই রাখা আছে, কও চাইন বইন? অয়, আরে রে, আব্বার তো আসল বিষয় সবতাউ তুমি জানো, কারণ আমরার অবর্তমানে আব্বার লগে লগে সবচেয়ে বেশি তুমি থাকছো, তুমি কইতায় পারবায় আব্বায় গুপ্তধন কই থইয়া গেছে। ভাবি, গুপ্তধন? কিতার গুপ্তধন? আমি তো এই ব্যাপারে কিচ্ছু জানি না। ভাবি, আমারে তো আব্বা এই ব্যাপারে কুনুদিন কিচ্ছু কইছইন না। অউ আপনারার মুখ থাকি পয়লা হুনছি আমি গুপ্তধন কিতা। এ রে, সঞ্জু আফু, কত মায়া করি তোমারে ডাকিয়া আনছি। আমরার লগে লুকানির চেষ্টা করিও না। তুমি তো জানো, তোমার ভাবিন কিলাখান চালাক। তা আমার লগে চালাকি করিও না। হাছা হাছা কইলাও। ও বড় ভাবি, আল্লার দোয়াই গো বইন, আমি ইতা কিচ্ছু জানি না। যদি জানতাম গো ভাবি, আমি সবতা কইলাম অনে। আর আমি কেনে কিতা ভাবি, আপনারাও তো সবতা। আমার অখন কিতা আছে, আমার যদি জানা থাকতো কিচ্ছু, সব জানাইলাম অনে। আপনারা তো আমারে দেখশুন করবা, আমার তো আর কেউ নাই। আছে নি কেউ? তুমি কিতা লুকাইরায় আমার মনো অর, কইলাও। আর হুনো, তোমার বিয়া শাদির ব্যাপারে টেকা পয়সা যনো যেতা লাগে, সবতা আমরা খরচ করমু, না কিতা? আমরা তো আছি, আমরার উপরে ভরসা রাখো, আমরা সব সত্য কথা খুলিয়া কও। আমি কিলা কইতাম? আমার কওয়ার তো কিচ্ছু নাই রে বইন। সঞ্জু কইবো আমরারে, না কিতা কও সঞ্জু? কান্দে না সোনা। তুমি আমরার মায়ার বইন। কেউর আতো তুলিয়া দিলে তো আমরার আত লাগবো না নি, কও চাই। ওই। আমি কিলা বিশ্বাস করাইতাম আপনারে? আমি কিচ্ছু জানি না। আমি জানলে সবতা কই দিলাম অনে। হাছা কইরাম গো ভাবি, আমি কিচ্ছু জানি না। সঞ্জু, তুমি ডরাইও না। ডর কিতা তোমার, হে? আমরা আছি, তোমার ভাই আছইন, বড় ভাই, ছোট ভাই সব আছইন, হে? কইলা আমি কিলা বুঝাইতাম? কারে বুঝাইতাম? আমি তো কিচ্ছু জানি না, আমি কার কাছে কইতাম? আসসালামু আলাইকুম। ও বেটা বাবাইন, তুমরা যে আইছো, খুব খুশি অইছি। তুমরার বাপরে নিজের আতে তুমরা আতাই বাতাইয়া দিতায় পারছো, অগু অইলো বড় জিনিস। কারণ অইলো গিয়া তাইন মরিয়াও শান্তি পাইবা যে আমার ফুয়াইন্তে আমারে আতাইয়া দিছে। জি স্যার, আইলাম, ঠিকউ আইছি, কিন্তু লাস্ট টাইমে, শেষ সময়ে আইয়া, যাই হোক, যতখান পারছি সেবা করছি বাপর। আচ্ছা স্যার, আপনে যে আমার ভাইরে একটা কথা কইছলা, আমার বাপে কইয়া গেছইন গুপ্তধনর কথা, অখানটা কিতা? জি স্যার, ওই দিনকু যখন আপনার লগে দেখা অইছিল, আপনে কইছলা আব্বায় আপনার লগে মাতিছইন গুপ্তধনর ব্যাপারে, আপনেও কইছলা পুরা আপনে জানইন না। তো আমরা ইতা ব্যাপারে কিচ্ছু মাতছি না আব্বার লগে, কিলা মাততা, তাইন মাইন্ড করতা পারইন, কইতা পারইন মনে অয় গুপ্তধনর আভাস পাইয়া আইছি। আমি জানতাম যে ইতা বাপ তো মরি গেছইন, ইতার কে কিতা করবো, আমরা তো দুই ফুয়া তান। আপনে জানইন নি কিচ্ছু? পরে আপনার লগে আব্বার আলাপ অইছে নি? একটু যদি কইন আমরারে গুপ্তধনর ব্যাপারর কথা। অয়, আর গুপ্তধন ইতা কুনানো আছে, কুনানো রাখিয়া গেছইন, আপনার জানা থাকলে আমরারে একটু কউক্কা। জি স্যার। ও ফুত, গুপ্তধন? অয় রে বাবা, পরে একদিন বইছলাম আমি, তাইন কইছইন গুপ্তধনর কথা। কিতা কইছইন গুপ্তধনর কথা? আব্বায় আপনারে পরে কইছইন, আমি কইছি না নি, স্যারে একটা দিক লইয়াউ ছাড়বা। আচ্ছা স্যার, মানে কুনানো আছে গুপ্তধন, কিতা গুপ্তধন? আমরা তো দুই ভাই তান ছেলে, আর তো কেউ নাই। কউক্কা আপনে, কউক্কা। ও ফুত, আমি জিগাইছলাম তানরে জি, জি। গুপ্তধনর কথা। তে তাইন আমারে কইলা, অউ যে আমার ফুয়া দুগু আছে না নি, বক্কর আর তেরা। জি, তেরা, জি। বক্কর, জি। তো এরা অইলো গিয়া আমার গুপ্তধন। এরা দুই লাল আমার। বুঝছইন নি? আমরা গুপ্তধন। স্যার, আমরা গুপ্তধন? জি অয়। আমি তেরা গুপ্তধন। বক্কর আমার বড় ভাই, তাইন তান গুপ্তধন। জি অয়। কইছইন যে আমার অউ যে দুই ফুয়া, অউ দুই ফুয়া আমার লাল, ইতা গুপ্তধন আমার। আমার বাপ মরি গেছইন, কিতা কইতাম তানরে? কবরো গেছইন গি, কিতা কইতাম? এই গুপ্তধনর কথা কইয়া কত কাম কাজ ফালাইয়া ভাইসাব আইছইন, আইয়া সেবা করছইন অতদিন, আমি অতদিন আইয়া সেবা করছি। কুনানো সেবা করলা? তুমি রে বা স্যারর কথা, তুমার বুঝিয়া উচিত আছিল একটা খবর হস্তান্তর করতায়। তুমি যে আমারে ফোন দিয়া কইছো, লাগছে যেমন বউত বড় কুন্তা পাইলিছো তুমি, বউত বড় কুন্তা পাইলিছো। ভাই, আপনে আমারে দুষইন না যে। অখন যুদি পাইলিতাম, তখন কইলা না, আমারে কইলে না। স্যারে তোরে কইলিছইন, তুই লইয়া গেলেগি, তুই সেবা একলা করাত লাগি গেলে, তখন তো খুঁটা দিলায় অনে। কিতা কইতাম স্যার? অখন কিতা করতায়? কিতা করতায়? আর কিতা করতাম? আমার কত টেকা লস অইছে, আপনে কইতা পারবা? এমনে যুদি মরি যিতা দুই ভাইয়ে দেখিয়া গেলাম কেনে, গাড়িয়া গেলাম কেনে, মানষে ফোন আরো বাদ কইবো, কিতা? স্যার, আর কিতা কইতাম, তুমার ভাবির গেছেও তো একটু শরম। হুনো রে পুত, তুমরা যে তুমরার বাপরে কইরায়, আদর যত্ন করছো, আতাইয়া দিছো, ইতা তো রে বাবা যা বুঝার বুঝলাম তুমরার মাতে কথায়। তুমরা অউ গুপ্তধনের আশায় তানরে আতাইয়া বিতাইয়া দিছো, নানি? হায় রে বাবা রে। স্যার, ও আপনে কিতা মাতরা স্যার? আমরার সময়র কতখান মূল্য, ইখান আমরা দুই ভাইয়ে বুঝরাম। আপনে কিতা বুঝবা, কউক্কা চাইন? না, না। আচ্ছা, আর মাতিয়া কিতা অইতো? চলো। না রে বা, ওই যে স্যাররে একটা জিনিস কওয়া দরকার আছিল। স্যারে ই জিনিসটা বুঝিয়া কইতা আছলা। অউ যে কত ব্যবসা গুরুত্বপূর্ণ সময় মানষর লগে অ্যাপয়েন্টমেন্ট দেওয়া আমার, অতা বাদ দিয়া আমি আইয়া কতদিন থাকি ভাই, ইখানো বইয়া আর সময়টা নষ্ট করতাম চাইরাম না, যাইতাম গি চাইরাম, স্যার, যাইরাম গি। হায় রে বাবা অকল, তুমরার বাপে কিবা তুমরার কথা হুনিয়া কষ্ট পাইরা আত্মায়। তুমরারে বাবা কিতা কইতাম, তুমরার লাখান দুনিয়ার জন্য আর আল্লায় সন্তান না দেইন কুনু বাপের। স্যার, আপনে আসলে আমরার সময়র গুরুত্ব দিরা না, বুঝছইন নি? আপনে বুঝতা পাররা না। আমরার বাপে এখন বুঝছইন সময়র গুরুত্ব, আপনে বুঝরা না। ইনো থাকিয়া কিতা করতা? যাইগি, তবে স্যাররে একটা কথা কই, আমরা তো আমরার বাপরে ঠিকমতো টেকা পয়সা দিছি, তাইন ঔষধপত্র ঠিকউ করাইছইন, খানি দানি কুন্তারউ অভাব দিছি না। আপনে তো আব্বার লগে বেশ চলাফিরা করছইন, কুনুদিন তানরে অভাব অনটন করতে দেখছইন? দেখছইন? হিদিনকু যাইয়া গেছে ভাইসাব, আমি 30,000 টেকা দিছি। ইটা অন্য সন্তানে করবো, আপনে কইন করবো? টেকা পয়সার ব্যাপারে আমরার বাপরে আমরা যথেষ্ট দিছি, কিন্তু ইটা আমার বাপে যতখান বুঝছইন, আপনে বুঝছইন না। আমরার সময়র মূল্য আছে। আর আপনে বুঝছইন না করি কইরা, ইলা সন্তান বুলে দুনিয়াত আইতো না। একটা মাত মাতলা স্যার। সালাম আলাইকুম। যাইগি স্যার। সালাম আলাইকুম।